맞네요. 오죽이네. 오죽이네. 이게 참 드문 게다. 오죽이. 예, 예. 저를 가봐야 되겠네. 이제 화재 예방 안전수칙을 알려드리겠습니다. 첫째, 일화성 물질은 어린이 손이 닿지 않는 안전한 곳에 두시고 가정 내 음식 조리 및 기타 화기 취급에 각별히 주의하세요. 둘째, 흡연은 지정된 장소에서만 피우고 완전히 꺼졌는지 확인해주세요. 셋째, 교육중에 전기 난로와 같은 전열 기기는 사용하지 않을 시 꼭 꺼주세요. 넷째, 비상시를 대비하여 탈출구를 2개소 이상 알고 대피 계획을 세우세요. 다섯째, 소화기는 눈에 잘 띄는 곳에 너무 많이 가지 마세요. 사용법을 알아두세요. 여섯째, 단독 경보용 감지기를 각 가정의 방에 설치하고 잘 작동되게 하세요. 항상 안전수칙을 지키고 화재 발생 시 대처 요령을 숙지하여 화재 예방에 적극 노력하여 주시기 바랍니다. 이상 일산광역시 중부사랑팀에서 알려드렸습니다. 대단하다. 이 틈새에 지금 산수유가 자란다는 거는 새가 들어가 뜰타시 이게 살지 안 그러고요.